জানের চেয়ে অনে নবীরে বেশি মহব্বত গরি, অনরে বেশি ভালোবাসি। আল্লাহ তো হইয়ে দে কোরআন শরীফর মাঝে, অনর কদম মুবারকত আইলে আল্লাহরে ফাইয়ুম, আল্লাহ আঁরারে কবুল গরিবো। কোরআন শরীফ খুলুন, قل إن كنتم تحبون الله فاتبعوني। বন্ধুরে, অনে আঁর বন্দা অলরে হই দন, ও মাইয়াফুয়া মরদফুয়া, যদি তোঁয়ারা আল্লাহরে ভালোবাসতে চঅ দে অয়, فاتبعوني, তইলে তোঁয়ারা নবীরে ভালোবাসো, আঁর নবীরে মহব্বত গরো, নবীর এত্তেবা গরো, আঁর নবীর অনুসরণ গরো। আজিয়া নবীর মাধ্যমে কোরআন ফাইলাম, নবীর মাধ্যমে হাদিস ফাইলাম, নবীর উসিলায় রোজা ফাইলাম, নবীর উসিলায় হজ ফাইলাম, আঁর নবীর উসিলায় আজি হইতে লাইগ্যো দে মা বাপ, যেই নবীরে আল্লায় ন বানাইলে কিছু ন বানাইতো, তইলে বুঝা যার দে আল্লায় মানুষ বানাইয়ে দে, আদম বানাইয়ে দে, হাওয়া বানাইয়ে দে, খোদার খোদায় বিয়াগ্গিন বানাইয়ে দে আঁর নবীর উসিলায়। আঁরা মা বাপ দেখি দেও আঁর দয়াল নবীর উসিলায়। বড় গরি হঅ, সুবহানাল্লাহ। ইয়া রাসূলুল্লাহ। ইয়া জিন্দাবাদ, জিন্দাবাদ। আল্লাহ কবুল করুক, বড় বড় না, আমিন। ও ভাইয়া, এতল্লাই নবীরে যিবা ভালোবাসে, নবীরে যিবা মহব্বত গরে, এন্ডিল্লা ফুজি অলে মা বাপরে বেশি সম্মান গরে। বড় বড় না, সুবহানাল্লাহ। আর নবীর মহব্বত ইয়ান থাকিলে কলব ইয়ান নরম অয়, এর ভিতরে নূরে ভরপুর অয়, ইয়ান সিনা ইয়ান আলোকিত থাকে। যার ভিতরে নবীর মহব্বত নাই, অন্তর ইয়ান ফাত্তরত্তুন বড় শক্ত অই যাগই, ফাত্তরত্তুন বড় শক্ত অই যাগই। এতল্লাই এজিদ বাহিনী অলে গরি আঁর নবীর নাতিরে জোয়ার অইছে কারবালার ময়দানর মাঝে। উনত্তুন নবীর মহব্বত ন আছিল, উন আছিল দুনিয়ার ফল। কিয়র ফল? দুনিয়ার ফল। শেষ পর্যন্ত অন্তর এত কঠোর আছিল দে, আঁর মা ফাতেমার কলিজার টুকরা সন্তান ইমাম হুসাইন সহ, ইমাম আলী আসগর সহ, ইমাম আলী আকবর সহ, ইমাম কাসেম, ইমাম মুহাম্মদ, ইমাম আউন সহ, এইভাবে একজন ন, দুইজন ন, আঁর ইমাম হুসাইনর ফোঁয়ারা আছিল দে 70 জন, 72 জন, 79 জন, 82 জন কারবালার ময়দানর মাঝে শাহাদত বরণ গইজ্জে দে একমাত্র আঁর নবীর মহব্বতর উপরে। বলুন না সুবহানাল্লাহ। মদিনা শরীফের মাঝে সুন্দর একটি মিম্বার আছে, সে মিম্বারে খুতবা দিতেন, সে মিম্বারে খুতবা দিতেন জিন্দা নবী মুস্তাফায়। তোমরা যদি যাও রে মদিনায়, তোমরা যদি যাও রে মদিনায়, সালাতু সালাম গো আমার, দুরুদ সালাম গো আমার, কইও নবী মুস্তাফায়। তোমরা যদি যাও রে মদিনায়, তোমরা যদি যাও রে মদিনায়। মারহাবা ইয়া। নবী ছাড়া হনো উপায় নাই। কিয়ামতর ময়দানত নিজর ভাইয়ত্তুন ভাই পলায়ন গরিবো, বইনত্তুন বইন পলায়ন গরিবো, স্বামীত্তুন স্ত্রী, স্ত্রীত্তুন স্বামী পলায়ন গরিবো, মা বাফত্তুন ফুজ্জি অল যাইবো, ফুজ্জি অলত্তুন মা বাফ যাইবো গই। ওই কিয়ামতর কঠিন দিবস যারা নবীরে ভালোবাসি আর নবীরে মহব্বত গইজ্জি, নবীর মাহফিলর মাঝে আইস্যন দে, ও আঁর মুরব্বি অল, যুবক ভাই অল, নবীর মহব্বত ইয়ান অন্তরর মাঝে ফিট গরো গই। হুজুর কেনে বুইজ্জুম? অনে যখন মানুষ ইবার ফাশে বইবন, ইবার জুবানত্তুন যখন আঁর নবীর সানাখানি, আঁর নবীর গুণগান, আঁর নবীর শান ও মান যখন বাইরিবো, তইলে তুঁই মনে গরিবা যে ইবার ভিতরে নবীর মহব্বত আছে। বড় গরি হঅ, সুবহানাল্লাহ। ইবা হাইত গইল্লে তুন কি বাইরিবো দে? ফানি বাইরিবো দে, কি বাইরিবো দে? ফানি। এর ভিতরে ফানি আছে দে। জকির ভিতরে কি আছে? ফানি আছে। এডে ভিতরে দুধ থাকিলে ইবা হাইত গইল্লে কি বাইরিবো দে? দুধ বাইরিবো দে। উগ্গা বদনার ভিতরে, জগর ভিতরে যদি ফানি থাকে, ইবা হাইত গইল্লে ফানি বাইরিবো। এডে ভিতরে দুধ থাকিলে হাইত গইল্লে দুধ বাইরিবো। তার মানি যার ভিতরে নবীর মহব্বত আছে, দেখিবন দে ইবার জুবানদি সব সময় বাইরিবো দে আঁর দয়াল নবীর হতা। বড় গরি হঅ, সুবহানাল্লাহ। ও ভিতরে নবীর মহব্বত ইয়ান আছে দে, সব সময় জুবানদি নবীর হতা বাইর দিয়া। লোকে আমায় পাগল বলে, লোকে আমায় পাগল বলে, আমার দুঃখ লাগে না। আমাকে পাগল করেছে আরবেরই মদিনা, আমাকে পাগল করেছে আরবেরই মদিনা। লোকে আমায় পাগল বলে, ও লোকে আমায় পাগল বলে, আমার দুঃখ লাগে না। আমাকে পাগল করেছে আরবেরই মদিনা, আমাকে পাগল করেছে আরবেরই মদিনা। আল্লাহ কবুল গরক, বড় গরি হঅ না আমিন। সিদ্দিক আকবর হদ্দে, ইয়া রাসূলুল্লাহ, আঁর মনে ন মানের দে, আল্লাহর নামত্তুন অনর নাম ইয়ান কেনগরি জুদা গইজ্জো? কিভাবে পৃথক গইজ্জো? হদ্দে তাল্লাই, আঁই নকশাকাররে হইয়ি দে, ও স্বর্ণকার, অনে আঁর নবীর নাম ইয়ান আল্লাহর নাম লইয়েরে বাজাই দন। শুধু লা ইলাহা ইল্লাল্লাহ ন, ইয়ার ফরে মুহাম্মাদুর রাসূলুল্লাহ ইয়ান লেখি দন। বড় সুবহান। আঁর রসুলে হদ্দে, সিদ্দিক আকবর, ইয়ান তো আঁই বুঝিত ফাইল্লাম। আঁর নামর ফরদি আবার এডে তোঁয়ার নাম উগ্গা দেহা যার। সিদ্দিক আকবর হদ্দে, ইয়া রাসূলুল্লাহ, আঁই তো নাম আঁরগান লেখিবাল্লাই ন হই। আল্লাহর নাম লেখিবা, আল্লাহর নামর লই বাজাইয়েরে আঁর নবীর নাম মুবারক লেখি দিবা। এদ্দুর হইয়ি দি, এরফর আবার আঁর নাম কিয়ল্লা লেখিলু? আঁর নবী হদ্দে, চঅ না। সিদ্দিক আকবর দেখি আশ্চর্য অই গিয়ে। ইয়া রাসূলুল্লাহ, আঁর নাম ইয়ান লেখিবাল্লা সিদ্দিক আকবর ন হই। আঁর নবী হদ্দে, ইয়ান হনে লেখিলো? এন হতে দেরি, আল্লাহ পাক রব্বুল আলামিন হযরতে জিবরাইল আলাইহিস সালাতু ওয়াস সালামরে ফাটাই দি, ও জিবরিল, অনে এক্কিনি আঁর বন্ধুর দরবারত যন। ও গুনাফারা, আঁর মুরব্বি বাফল, যুবক ভাইঅল, পর্দানশীন মা খালা মা বইনঅল, অন্তরের কান দিয়ারে গভীর মনোযোগ দিয়ে শ্রবণ করুন। হযরতে জিবরাইল আলাইহিস সালাতু ওয়াস সালাম আঁর নবীর কদম মুবারকত আইয়েরে সালাম আরজ গরের। সালাতু ওয়াস সালামু আলাইকা ইয়া রাসূলুল্লাহ। আসসালাতু ওয়াস সালামু আলাইকা ইয়া হাবিবাল্লাহ। আঁর নবীরে সালাম গরের, আঁর রসুলে ফুছার লর, জিবরিল, হঠাৎ গরি কিয়ল্লা আইস্যন দে? জিবরিল আমিনে হদ্দে, নবী রে নবী, অনর আংটি মুবারকর মাঝে অনে হইয়ন দে লা ইলাহা ইল্লাল্লাহ ইয়ান নকশা গরিবাল্লাই। সিদ্দিক আকবরত্তুন মন ন মানের, আল্লাহর নামত্তুন কেনে আঁর নবীর নামরে হাডি ফেলাইয়ুম। ও বুক, নকশাকাররে হই দিয়ো দে, স্বর্ণকার, অনে আল্লাহর নামের সাথে আঁর নবীর নাম মুবারক লেখি দিবন। সিদ্দিক আকবরত্তুন ফছন্দ অইয়ে দে, আল্লাহর নামর সাথে অনে নবীর নাম্মান বাজাইয়েরে রাখন। যখন স্বর্ণকার ইয়ান লেখি দি, আংটি মুবারক ইবা লইয়েরে আই যার গই দি, আল্লাহ পাক রব্বুল আলামিন আঁই জিবরিল ফেরেশতারে হদ্দে, জিবরিল, যে সিদ্দিক আকবর আঁর বন্ধুরে আঁই খোদাত্তুন আলগ ন গরের, জুদা ন গরের, আঁই আল্লাহর নামত্তুন পৃথক ন গরের, আঁই লামকানর খোদা কেন গরি আঁর বন্ধুত্তুন সিদ্দিক আকবররে আলগ গইজ্জুম? ও জিবরিল, তুই যাইয়েনে আঁর বন্ধুর নাম লই বাজাই, সিদ্দিক আকবরর নাম মারলে কি দঅ? আঁর নবীরে মুহাব্বত গইজ্জে দে সিদ্দিক আকবরে, আঁর খোদায়ে লামকানত্তুন থাকিয়েরে সিদ্দিক আকবররে মুহাব্বত গরের। ও আবু বকর সিদ্দিক, তুঁই কেনে আঁর নবীরে ভালোবাসিলা? যিবে নবীরে ভালোবাসে, ওই বান্দা ইবারে আল্লায়ে ভালোবাসে। যিবে নবীরে দেইত ফারে, মানুষ ইবারে খোদায়ে দেইত ফারে। আর সিদ্দিক আকবর নবীর লাই ফরান দই আছিল দে। আল্লাহ হঅদে, ও জিবরিল, যেই সিদ্দিক আকবর আঁর বন্ধুরে আঁই খোদাত্তুন আলগ ন গরের, আঁই খোদাও আঁর বন্ধুর নামত্তুন সিদ্দিক আকবরর নাম ইয়ান জুদা গইত্তাম নয়, আঁর বন্ধুর নাম লই সিদ্দিক আকবরর নাম ইয়ান তুঁই জিবরিল আমিনে লেখি দঅ। বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। ইয়া রাসূলুল্লাহ। জিন্দাবাদ, জিন্দাবাদ। মারহাবা ইয়া মারহাবা ইয়া মারহাবা। জলওয়া গর ইয়া ইমামাল মুরসালিন। জলওয়া গর লিল আলামিন। মারহাবা ইয়া। সিদ্দিক আকবরর নাম ইয়ান আঁর নবীর নাম লই বাজাইয়েরে জিবরিল ফেরেস্তা লেখি দি। এবার অনরা হন চাই, সিদ্দিক আকবর মুহাব্বত দেখাইয়ে দে আঁর নবীর গান, ঠিক না বেঠিক অবা? নবীরে মুহাব্বত গইজ্জে দে, তইলে সিদ্দিক আকবররে মুহাব্বত গরেদ্দে হনে? আল্লাহ পাক রব্বুল আলামিন সিদ্দিক আকবরর নাম ইয়ান আঁর নবীর নাম লই পাশে লেখি দি ফেলাইয়ে। আঁর রসুলরে হযরতে জিবরাইল আলাইহিস সালাতু ওয়াস সালাম যখন হতা ইয়ান হইয়ে, সংবাদ ইয়ান দিয়ে, আঁর নবী খুশি অই গিয়ে। যারা মদিনা শরীফ গিয়ো, হল্লা টানি চঅ গই, আঁর সিদ্দিক আকবর শুধু দুনিয়ার জমিনত আঁর নবীর ডাকত আছিল দে নয়, এখনো ফইজ্জন্ত রওজা মুবারকর মাঝে আঁর নবীর সাথে আরাম গরের দে আঁর সিদ্দিক আকবর। বড় গরি হঅ, সুবহানাল্লাহ। হন সিদ্দিক আকবর হইতারন নি? ও মা খালা মা বইন অল, দিলর কান দিয়েরে শুনো। সিদ্দিক আকবরত্তুন উগ্গা কন্যা সন্তান আছিল দি, আম্মাজান আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা, বয়স মাত্র 6 বছর অইয়ে দে। আঁর সিদ্দিক আকবর এই মাইয়া ইবারে আঁর নবীরে দান গরি ফেলাইয়ে। ইয়া রাসূলুল্লাহ, ওয়া আন ইয়াকুনা ইবনাতি তাহতা রাসূলিল্লাহি সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আঁর আয়েশা সিদ্দিকারে অনে নবীর স্ত্রী হিসাবে অনর ঘরত অনর কদম মুবারকর মাঝে রাখি দন্নান আঁই সিদ্দিক আকবর বেশি বেশি পছন্দ গরি। বড় গরি হঅ, সুবহানাল্লাহ। 6 বছরগে মাইয়া ফইজ্জন্ত দান গরি ফেলাইয়ে দে আঁর নবীর মুহাব্বতর উপরে। আঁর নবীর স্ত্রীগণ আঁরার ইমানদারর মা, আঁর নবীর স্ত্রীগণ আঁরার কি? মা। মুসলমানর মা, ইমানদারর মা, নবীর বিবিগণ আঁরার মা। আঁই হইদ্দে ন বা। আল্লাহ বলেন কোরআনুল কারীমের ভিতরে, "ওয়া আজওয়াজুহু উম্মাহাতুহুম।" ও দুনিয়ার মানুষ, আঁর হাবিবর স্ত্রীগণ তোঁয়ারা ইমানদারর মা, মুসলমানর মা। বড় গরি হঅ, সুবহানাল্লাহ। এন্ডিল্লা মার লই যদি হনিকিয়া বিয়াদবি গরে, আঁর নবীর হনো বিবির লই যদি হনিকিয়া বিয়াদবি গরে দে অয়, ইয়ান আঁর নবী হষ্ট ফাইবো নাকি ন ফাইবো? আজিয়া অনেক মুলই আছে দে, আম্মাজান মা খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহার শানর মাঝে বিয়াদবি গরে। মা খদিজাতুল কুবরার শানর মাঝে খারাপ খারাপ শব্দ ব্যবহার গরের, আঁর দয়াল নবী হষ্ট ফাইবো। নবীরে হষ্ট দিলে তোঁয়ার লাই দুনিয়াও বরবাদ, আখেরাতও বরবাদ। দলিল হত্তুন হইতারন নি অবা? কোরআন শরীফ খুলুন, মুসলমানর ঘরত্তুন কোরআন শরীফ বাইর গরন। আল্লাহ হদ্দে, 22 নম্বর ফারা, إن الذين يؤذون الله ورسوله, যারা আল্লাহরে হষ্ট দিবো, নবীরে হষ্ট দিবো, لعنهم الله في الدنيا والآخرة, ইতারাল্লাই দুনিয়াত লানত, আখেরাতর মাঝেও লানত, وأعد لهم عذابا مهينا। কিয়ামত কায়েম অনর ফরে জাহান্নামর ভিতরে কঠোর শাস্তি, ইতারাল্লাই কঠিন শাস্তি অবধারিত আছে, মজুদ আছে। তইলে বুঝা যার আঁর নবীর বিবি অলর লই যারা বেয়াদবি গরিবো, ইয়ানর মাঝে আঁর দয়াল নবী হষ্ট ফাইবো। নবী হষ্ট ফাইলে ইবা উম্মত ইবা হনদিন জন্নাতর আশা গরি ন ফারিবো, ইবা জাহান্নামি। বড় গরি হঅ, নাউজুবিল্লাহ। ইবা কি অবা? জাহান্নামি। এতাল্লাই মুসলমান হোয়ালাইতে লাইগ্গো। হদ্দে হুজুর কি আঁরার মাথাত টুপি আছে তো না? টুপি থাকন মানে ইয়ান আলামত ইমান, ইমানর আলামত। হদ্দে হুজুর দাড়ি আছে দে না? দাড়ি ইয়ানো আলামত ইমান। হদ্দে হুজুর মসজিদে যা তো নমাজ ফরে, ইয়ানো আলামত ইমান। আর এক্কান অইয়্যে দে হাকিকতে ইমান। আলামতে ইমান বিয়াগ্গিন আছে, ভিতরে হাকিকতে ইমান নাই। হাকিকতে ইমান হারে হয়? নবীরে মানন, নবীরে মুহাব্বত গরন। যার সিনার ভিতরে নবী আছে, নবীর মুহাব্বত আছে, হাকিকতে ইমান আছে, ইবা টুপি দিলো, ফঁড়ি বাঁধিলো, দাড়ি রাখিলো, পাঞ্জাবি ফরিলো, নামাজ ফরিলো, কোরআন ফরি গিয়ে, জকাত দিয়ে, হজ গরি গিয়ে, রোজা রাখি, নেক আমল বিয়াগ্গিন হাজত আইবো দে। যাত্তুন ভিতরে হাকিকতে ইমান নাই, নবী নাই, ইবার হনো আমল আল্লাহর দরবার মাঝে কবুল ন অইবো। বড় গরি হঅ, নাউজুবিল্লাহ। এ হতাল্লাই তইলে সিদ্দিক আকবর চোখ দিয়েরে চঅ গই নবী চিনিবা। ও সুলতান মাহমুদ গজনবী, তুঁই হইতে লাইগ্গো দে, আবু জেহেলে হাজার হাজার বার নবীরে দেইক্যে, কিন্তু আবু জেহেলে কলমা ফরি ন ফারে, ইতার কোয়ালর মাঝে ইমানি দৌলত নাই, ইতে কাফের অবস্থায়, জাহান্নাম অবস্থায়, জাহান্নামি অবস্থায় দুনিয়াত্তুন ধ্বংস অইয়্যে। আর সুলতান মাহমুদ গজনবী হতা ইয়ান উননর ফরে চোগর কুনদি ফানি ছাড়ি দি, ও আবুল হাসান হিরকানি, অনে যিয়ান হইতে লাইগ্গন, আঁই বুঝিত ফারগি, তার মানি যারা আঁর নবীরে মুহাব্বত গরি, নবীর নুরানি চেহারা মুবারকর দিকে চাই, ইতারা নবীরে দেইক্যে, নবীরে ফাইয়্যে, আর যারা নবীর প্রতি বিদ্বেষ রাখি, হিংসা রাখিয়েরে, আদাওয়াতি দুশমনি রাখিয়েরে নবীর দিকে চাই, ইতারা নবীরে ন ফাই, ইমান ন ফাই, ইতারা কাফের বনিয়েরে দুনিয়াত্তুন গেইয়্যে গই। বড় গরি হঅ, নাউজুবিল্লাহ। এতল্লাই ইসলামর ভিতরে ঢুকো, পরিপূর্ণভাবে ঢুকো। আল্লায় যেন গরি হইয়্যে, এন গরিয়েরে জীবন যাপন গরো। আবুল হাসান হিরকানি ভালা গরিয়েরে বুঝাই দের সুলতান মাহমুদ গজনবীরে। আবুল হাসান হিরকানি বউত বড় মর্তবাওয়ালা আল্লাহর ওলি আছিল দে। যিবা বাঘর ফিডর উঅর সওয়ার অইতো, হার ফিডর উঅর? আইক্যা বাঘে আঁরারে ফাইলে কি সওয়ার গরাইবো দে, ফিডত চড়াইবো দে নাকি আঁরারে ফেডর ভিতরে ফেলাইবো দে? ইয়া হুজুররে ফিডর উঅর চড়ার দে, ইবা বাঘর ফিডর উঅর সওয়ার অইয়েরে চলাফিরা গইত্তো দে।